กราบสวัสดีค่ะทุกคน มากินข้าวเฮือนอ้นน้อย พี่น้องเอ้ย หาหน่อไม้มาให้เพิ่นแกงสู่กิน กินแกงหน่อไม้แล้วกลืนข้าวลงท้องแน่ เบิดมื้อบ่ได้กินข้าวเด้อพี่น้องเอ้ย ข้อยก็ได้กินอันนั้นอันนี้แล้วพัดอิ่ม เหง้านำมื้อคืนนี่เดิก คันสิว่าเดิกกะแจ้งค่ะพี่น้อง นางอ้นน้อยแฮงคัก เฮายังบ่อยากนอน บ่อยากนอนว่าซั่น หนาวอะ มื้อนี้หนาวเด้อพี่น้อง มื้อนี้อากาศเย็นๆ ข้อยนี่อยู่เฮือนน้องนี่ กินข้าวนำเพิ่น กินกับส่ำนั่นแหละ บ่ได้กินหลายดอก กินข้าวเขานะ กินพอมันมีอาหารในท้องซื่อๆ กินพอมันมีข้าวบ่ให้เจ็บกระเพาะซื่อๆ เนาะพี่น้อง เว้าพื้นกินข้าวกินน้ำนี่ก็คือกันเนาะพี่น้อง ข้อยก็สิขอเว้าอีกก่อนนะ บางเทื่อนะ คนที่เบิ่งคลิปเฮาหั้นนะ บางเทื่อคนที่เบิ่งคลิปเฮานะ บางเทื่อข้อยคิดว่าเขาบ่เข้าใจบ่ แบบ การว่าเฮ็ดคลิปกินโชว์ พ่อกับแม่กินข้าว แล้วเวลาลูกเฮาบ่กินแบบนี้หั้นนะ คือเวลาบ่าวเพชรลาวกินข้าวก็คือสิมีแต่ลาวกินเนาะ บางคนก็เว้าให้ลาวว่า กินแต่ข้าวบ่สนใจลูกเลย บางคนก็เว้าว่า ส่วนพ่อน่ะกินแต่เนื้อ กินแต่ปลา กินแต่กุ้ง แทบทุกวัน ส่วนลูกก็กินแต่มาม่า อิหยังในทำนองนี้หั้นนะ จักข้อยสิเว้าว่าจั่งใดเนาะพี่น้องเนาะ จักสิเว้าให้กันเฮ็ดหยัง ข้อยก็งงคือกัน ข้อยก็เลยบอก ข้อยก็อยากบอกว่า กะยังว่าเด็กน้อยมันบ่กิน ลูกข้อยมันบ่กินกุ้ง มันบ่กินหอย มันบ่กินปลาหมึก มันบ่กินอาหารทะเล ซุเจ้าสิว่าจั่งใดซะ ถ้าเนื้อก็ มันก็กินเป็นบางคราว ไก่มันก็กินเป็นบางคราว ถ้าว่าลูกเฮามักกินไก่ ถ้าเฮาซื้อไก่ KFC ให้ลูกกิน ไก่ทอดกิน ก็ว่ามันบ่ดี กินมากเดี๋ยวก็เป็นมะเร็ง อ่ะ ไก่ KFC เดี๋ยวนี้ กินมาม่าก็ว่าโซเดียมหลาย กินขนมเลย์ก็ว่าโซเดียมหลาย ถ้าว่ากินไข่ก็กินแต่ไข่ ไม่ฝึกให้ลูกกินตั้งแต่เล็กๆ ข้อยสิบอกไว้ให้เด้อ ตอนน้อยๆ น้องมะนาวกินเบิดซุอย่างเลย กุ้ง ไปเบิ่งคลิป ไปย้อนไปเบิ่งคลิปตอนน้องมะนาวได้ขวบปลาย ข้อยต้มกุ้ง ข้อยก็แกะให้ลูก นางก็กิน ผลไม้ นางก็กินอะโวคาโด หมากกล้วย ตอนน้อยๆ อันนี้ค่ะ ก็กิน พวกแอปเปิ้ลบอ องุ่นบอก็กิน อันนี้หมายถึงตอนน้อยๆ ตอนขวบกว่า 2 ขวบนี่ กินอยู่ได๋ พอใหญ่มาแล้วข้อยก็บ่ฮู้คือกัน เขาบ่กินเอง จักสิว่าจั่งใด เฮาบ่สามารถสิไปบังคับลูกเฮาได้ดอกว่ากินหรือบ่กิน ข้อยบ่สามารถ พี่น้อง ข้อยบอกไว้เลย ซุมเจ้า เพราะฉะนั้นซุมเจ้าอย่ามาเว้า ถ้าว่าบ่สนใจลูก พ่อแม่มีแต่กิน กับพ่อแม่เฮ็ดคลิปกิน บ่แม่นลูกเฮ็ดคลิปโชว์กิน เดี๋ยวนี้พ่อกับแม่ได้เฮ็ดคลิป มันบ่ได้หมายถึงว่าครอบครัวข้อยบ่ได้หมายถึงว่าเฮ็ดคลิปโชว์กินกระดอกกระเดี้ย หมายถึงว่า วันนี้เรามีปลา อ่ะ เราแกงปลา อาหารบ้านๆ เรามีเนื้อ เราก็มาลาบซี้น ลาบก้อย ซอยแซ่ ซึ่งมันเป็นอาหารประจำวันของคนทั่วไปอยู่แล้วเนาะ อาหารแบบนี้ ลวกผัก ตำแจ่วบอ ทอดปูทอดปลาบอ มันก็บ่ได้หมายถึงว่าสิมานั่งโชว์กินสเต็กกระดอกกระเดี้ย มันก็บ่แม่นแบบนั้นค่ะ คนเฮาก็เช้ากลางวันเย็นกินข้าวแม่นบ่ ถึงเวลาเฮาเฮ็ดคลิปแล้วเนาะ มื้อนี้เฮาสิได้หยังกิน เฮาก็คุยกันผัวเมียเฮา เฮาก็ทอดไข่ตำบักถั่ว อ่ะ ก็แล้ว มันคือเป็นอาหารบ้านๆ ปัจจุบันเขาเรียกนะ อาหารแบบว่า โอ๊ย จักข้อยสิเอิ้นว่าจั่งใด มันเป็นอาหารที่แบบว่า ทุกมื้อต้องเฮ็ดกิน ต้องกินแบบนี้ ว่าซั่นซะ มันบ่ได้เจาะจงแบบว่าเฮาบ่ได้แม่นช่องใหญ่คือคนอื่นเขา อันน่ะ ถ้าช่องใหญ่เขารายได้เขามันหลาย ยอดวิวเขามันปัง เข้าใจบ่ เขาก็มีปัญญาซื้อมากินคาบละ 4,000 5,000 โอ้ วันนี้อันข้อยอยากกินอันหมูหันเด้อ เจ้าจัดหมูหันให้ข้อยแหน่ อ่ะ ข้อยซื้อคาบนี่ 3,000 โตหนึ่ง เขาก็เฮ็ดได้ เพราะว่ายอดวิวเขาเป็นแสนเป็นล้าน กินได้ได๋พี่น้อง ถ้ายอดวิวแบบนั้น อ่ะ เขาเบิ่งเฮานี่ก็ 1,000 2,000 เฮาก็กินนั่นนี่ ลวกผักตำแจ่วนี่แหละ กินส่ำรายได้ มันบ่แม่นช่องเฮาสิมานั่งโชว์กิน โดยเฉพาะอย่างเขากินน่ะ อย่างคนช่องอื่นเนาะ เขาบ่เอ่ยชื่อเอ่ยนาม แต่ทุกคนก็สิเห็นกันช่องใหญ่ๆ หลายๆ ช่อง ที่เขากินอาหารเต็มโต๊ะ เต็มโต๊ะ เต็มโต๊ะ คือถ้าเขาสั่งมาเขากินเต็มโต๊ะ ก็คือเขาก็กินให้หมด นั่นคือเขาเรียกว่าโชว์กินจริงๆ ว่าซั่นซะ คือการลงทุนจริงๆ ว่าซั่นซะ ซึ่งมันเป็นคลิปของเขา มันสายมาแบบนั้นอยู่แล้ว คือเฮานี่มันสายครอบครัว เออ มีหยังกินก็กิน บางเทื่อมีหมู่มีผู้มาเล่นนำ มีพ่อมีแม่มากินข้าวนำ เฮาก็เฮ็ดกินบ้านๆ ตามประสาของเฮา มันบ่แม่นสิมานั่งหน้าที่สิว่า เห็นพ่อกับแม่กินกุ้ง กินหอย กินปู กินปลา ลูกกินแต่ไข่ สิมาเว้าแบบนี้บ่ได้ มันบ่ได้ มันบ่แม่นช่องลูก ลูกก็แค่เป็นโตประกอบในคลิปเฉยๆ เออ ถ้าเขาอยากกินนำพ่อนำแม่เขากิน ถ้าเขาบ่อยากกินมันก็เรื่องของเขา เออ เขาบ่แม่นว่าสิมาอันตั้งหน้าที่มาหาเงินนำลูก ให้ลูกมานั่งอาหารเอาจาน บางคนน่ะ บางช่องใหญ่ๆ เขาน่ะ บางคนน่ะ เขารวยนำลูก ว่าเพิ่นเฮ็ดโซเชียล ลูกเขากินเก่ง ลูกเขามันได้ใจพ่อใจแม่ เออ วันนี้แม่จะทำอันนี้ให้กินนะ อ่ะ ได้เลย ก็มาตั้ง เขาก็กิน คือเขากินอีหลี อ่ะ เขาก็มียอดวิว คือซึ่งลูกเขานั่งกินอีหลี แต่ส่วนพ่อส่วนแม่ก็บ่ค่อยได้มีในคลิป ว่าซั่นซะ นั่นคือช่องลูก ว่าซั่นซะ เขาก็หั่งมีดีได้ ก็นำลูก บางคนก็ลูกเด้ มาเฮ็ดโซเชียล หาเลี้ยงพ่อเลี้ยงแม่ ถ้าสิว่าเลี้ยงลูกเลี้ยงพ่อเลี้ยงแม่ หาเลี้ยงพ่อเลี้ยง มันก็บ่แม่น มันก็เป็นทีมงานนั่นแหละ มันก็สิเป็นแบบพ่อแม่ก็อาจเขาจะอยู่ในหลังกล้อง เป็นผู้ตัดต่อ เป็นผู้กำกับว่า เออ อาหารต้องเป็นแบบนี้ รูปแบบแบบนี้ แบบนี้ อันนี้สิอธิบายให้ฟังซะ น้องมานานะ เราบ่แม่นน้องมานาสิมานั่งโชว์กินให้ซุมเจ้าเบิ่ง ซุมเจ้าจั่งสิมาเว้าให้พ่อให้แม่ว่าพ่อแม่นี่กินแต่กุ้ง กินแต่หอย กินแต่ปูแต่ปลา บัดลูกไปกินแต่มาม่า กินแต่ไข่ เออ กินแต่โซเดียมลงท้องลงไส้ เขาสิเฮ็ดมหาสแต็กพี่สังซะ กูถามแหน่ ฮู้บ่มันดีหรือบ่ดี เออ เด็กน้อยทั่วโลกเขาก็กินเบิดเป๊ปซี่ เออ เขาก็กินเบิด เออ อันขนมเลย์ ไผบ่มักขนม เขาเป็นผู้ใหญ่เขาก็ยังกิน คันได้มีเงินซื้อกิน กินกว่าเลย์ ถุงหนึ่งก็ 30 40 ถุงใหญ่ๆ สิว่าแนวใดซะ จักสิเว้าเพื่อหยัง เออ แทนที่ เออ ก็เว้าไปในทำนองแบบว่า เออ ลูกเขาไม่กินเนาะ แบบนี้เนาะ เขาต้องเข้าใจว่าลูกเขาไม่กิน บ่แม่นว่าพ่อแม่นะห่วงกิน ห่วงแต่กิน เอากับพ่อแม่เขาเฮ็ดคลิปกิน สิให้เฮ็ดแนวใดซะ เออ บางคนสายคลิปคนแต่ละคนมันก็บ่คือ บางคนก็ลงท่งลงท่า หาแต่แนวกินอย่างเดียว ก็บ่ได้เฮ็ดกินก็มี ซุเจ้าไปเบิ่งแหน่เด้อ โลกโซเชียลคู่มื้อนี่ค่ะ ไปเบิ่งโลดช่องยูทูบต่างๆ คู่มื้อนี่ค่ะ ไปเบิ่ง นะ บางคนน่ะเขาเข้าป่า เข้าแต่ป่า คลิปเขาเข้าแต่ป่า หาของป่ากินอยู่ในป่า เออ ครอบครัวเขา ซุมเจ้ายังบ่ฮู้ซ้ำว่าครอบครัวเขาเป็นอะไร ก็เขาคือเขาถ่ายทอดชีวิตเขาแบบนั้น คือข่อยถ่ายทอดชีวิตของข่อยแบบครอบครัวแบบนี้ เออ มีหยังก็เฮ็ดกิน มีหมากหุ่งหน่วยหนึ่งก็ตำ มีข้าวปุ้นโลหนึ่งก็มาเฮ็ดกิน ครอบครัวข่อยมันเป็นแนวนี้ เออ บางคนมีเงิน เอากินหรูหรา ก็กินแต่หรูหราน่ะ ก็ไปเฮ็ดแนวอื่นเขาก็บ่เบิ่ง บางคนมักร้องเพลงก็ร้องเพลงซื่อๆ ก็ดังเดี๋ยวนี้ บ่แม่นนักร้องดอก ร้องเพลงซื่อๆ เสียงดีก็ โอ้ มีคนมาคัฟเวอร์ เอาคัฟเวอร์ เอาเพลงคนอื่นมาคัฟเวอร์ มาร้องเพลงเสียงม่วน ก็มีผู้ติดตาม เออ ซื้อลิขสิทธิ์เพลงเขามาร้อง อ่ะ ก็ได้เงินไป ความสามารถคนเฮาแต่ละคนมันบ่คือกัน งานการแต่ละคนมันบ่คือกัน เออ เฮ็ดแนวใดก็ได้ คะแนนสิเจ้ามีเงินเลี้ยงครอบครัว เจ้ามีเงินใช้จ่ายในครอบครัว บ่เดือดร้อนผู้อื่น มันก็ดีแล้ว พี่น้องเอ้ย เออ สิมาให้ได้ใจคือซุมเจ้า โอ้ย เออ ดูพ่อกับแม่สิ อ้วนอย่างกับหมู อ้วนอย่างกับควาย ดูลูกสิ เออ ตัวกับลูกเปี๊ยก ตัวเท่าลูกหมา อ่ะ เด็กน้อยเนาะ มันบ่คือกัน คืออ้นน้อยนี่ เขาเป็นหุ่นเขานั่นนี่ ลูกเขาก็ต้องพ่อแม่หุ่นแบบใด ลูกเขาก็แบบนั้น เพราะว่าสมัยตะกี้ตอนข่อยเป็นเด็กน้อย ข่อยก็บ่ได้อ้วนแบบนี้ ข่อยก็ผอมจ่อยแบบมานา ไอ้เพชรตอนเราเป็นเด็กน้อย เราก็ผอม เราก็จ่อย เราก็บ่ได้จุ้ยแบบนี้ คนเฮาแก่โตไป เฮาก็เฒ่าเป็นธรรมดา บ่แม่นสิมาเว้า โอ้ย ข่อยละปวดหัวแต่ละมื้อแต่ละวัน เอฟซีก็บอกอยู่ เจ้าสิมัวแต่มาสนใจเขานี่ เจ้าปวดหัวตาย ข่อยสิบอกไว้เลยเอื้อย ถ้าข่อยบ่มาสนใจพวกมันน่ะ ข่อยได้แฮงสิปวดหัว อันนั้นให้มันเว้าไปโลดว่า อันข่อยนะ โอ้ย ออกมานั่งเว้าเพื่อหาอันยอดวิว เพื่ออันบ่มีคนเบิ่ง อาศัยอันช่องพวกมันเอามาเว้า โอ้ย ถ้ามึงบ่เว้าถึงกู กูสิไปเว้าถึงมึงอะ มันเป็นไปบ่ได้เด็ดขาด เด้อ กูสิบอกให้ ไอ้ความคิดพวกมึงน่ะ เอาความคิดสิมาบอกว่า ที่มันออกมาพูด เอาคอมเมนต์ออกมาหากิน เออ เราก็มีส่วนหนึ่งที่มันมีรายลงรายได้ นู่นนี่นั่น เอ้า ถ้าไม่พูดถึงฉัน ฉันจะไม่พูดถึงพวกมึง โอเค เออ ข่อยบ่เว้าแล้วจ้า ข่อยบ่เว้าถึงเจ้าจ้า ก็ลองแม้ ลองหยุดแม้หรอก มึงคิดว่ากูสิออกมานั่งเว้าแบบบ่มีทาง คนแบบกูน่ะสัจจะมี เออ นะ กูบ่ได้ย้านดอก เอาขึ้นหลังเสือแหละ ลงหลังเสือบ่ได้ บ่ต้องคิดดอกแบบนั้น มันบ่แม่นดอก มันเป็นข้ออ้าง ถ้าลงแล้วไม่มีแดก เอาง่ายๆเลย ถ้าบ่ได้ด่าครอบครัวข่อย คือมึงก็บ่มีแดก ว่าส่ำนั้นเลยไป อย่างน้อยอันหนึ่ง กูได้ออกมาเป็นกระบอกเสียง กูด่าครอบครัวมึง อย่างน้อยก็มีคนที่ไม่ชอบมึงก็เยอะ เข้ามารวมกลุ่มกับกู คนที่เขาสนับสนุน อ่ะ พอได้เงินเด้ เงินโอน พี่น้อง คือกัน คือกัน มันก็ได้เงินโอนจากเขา อ่ะ ยูทูบบ่ได้เงินตายซ่าง บางเทื่อด่าหยาบ มันก็บ่ได้เงินยูทูบ อ่ะ เอาออกมาด่า โอ้ย มีคนชอบ โอ้ย ถูกใจจังเลย เดี๋ยวพี่โอนให้นะ ค่าเหล้า ค่าเบียร์ ค่าเดินทางนะ ไปนู่นไปนี่ อ่ะ ก็นี่แหละก็คือหาเงินไง หาเงินในอากาศ หาเงินในออนไลน์ เนี่ยเขาเรียกว่าขอทานออนไลน์ มันก็ไม่ได้แตกต่างกันเลยจ้า เออ แล้วก็เว้าพื้น เอาพี่เลี้ยมไปด่านี่ก็คือกัน เออ อีคนรวย อีเศรษฐี จังซั่นจังนี่ ไปเลี้ยงเหล้าเลี้ยงเบียร์ ลาวเฮ็ดด้วยใจ ลาวก็บ่ได้ไปเบียดเบียนไผ ลาวก็บ่ได้ไปด่าไผ ลาวฮักผู้ใดลาวก็ให้ผู้นั้น ลาวก็ให้เบิดซุคน อ้นน้อยอ้นใหญ่ อุดหนุนกันไป เออ ลาวให้ลาวก็ได้บุญของลาว มึงบ่ได้เกี่ยว มึงมีสิทธิ์หยัง มึงจังสิไปด่าลาวเสียๆหายๆ ทั้งๆที่ลาวบ่ได้ฮู้จักมึง ก็คือสูให้กันกินนั่นแหละซะ สูบ่อวดรวยติซะ ถ้าสูโอนเงินให้กันแดกอะ สูบ่อวดรวยบ่ มันก็บ่ได้แตกต่างหยังกัน คนเฮานะ ยิ่งกับคนอยู่เมืองนอก เขาก็รายได้ยิ่งก็ดีกว่าคนอยู่เมืองไทยเมืองลาวเฮาอยู่แล้ว เออ ส่ำลาวสิซื้อให้กิน 400-500 หรือว่า 1,000 ให้หมู่ให้พวก มาเลยติ เข้าใจบ่ บ่ต้องมาเว้าดอก อันนั้น อันนี้ อันนี้ อันนั้นนะ เออ เว้าแนวใดก็ย้อนเข้าตัวเองคือเก่าแหละ เพราะว่ามันก็บ่ได้แตกต่างกันหลายปานใดว่าซั่นซะ คือกัน ออกมานั่งด่าคนก็มีคนโอนเงินให้ คือกูนี่แหละ อ่ะ ถ้ามีคนถืกใจเขา เขาก็โอนเงินให้กู ผู้เขาอยากให้กู 400-500 ก็แล้วแต่ละเงินเพิ่น บ่ได้ว่าเงินน้อยเงินหลายพี่น้องเอ้ย ผู้ใดให้เต็มใจให้เขาก็เอาเบิด บ่เคยว่า เอ้ย เงินน้อยมันบ่ได้ว่ามึงดีดอก โอ้ย ดีเบิด ผู้ใดให้ 500 ให้ 200 ให้ 100 ให้ 50 บาทก็ดีใจ บ่ได้ออกแรงงานหยัง มีคนให้เงิน ไปเป็นกันรับจ้างเขามื้อละ 300 เบิดมื้อจังได้เงิน 300 เอาละพี่น้อง สำหรับคลิปนี้ก็ลาไปก่อนเด้อพี่น้องเด้อ ถ้าเว้าผิดหม่องต่อมผู้ใดก็ โอ้ย ขอโทษหลายๆ เด้อ ขอโทษหลายๆ ไปแล้วพี่น้อง กินยาแล้ว แล้วก็มีแฮงแล้ว มื้อเว็นเนี่ย โอ้ย สิตายให้ได้พี่น้องเอ้ย เอ้า ถ้าเว้าหยังไปก็ขอโทษขออภัยแล้วกัน อ่ะ สวัสดีค่ะ ไปแล้วเด้อบัดนี้